코 좀. 아, 코 촉촉하네. 아침 맘마 먹자. 아침 맘마 먹자. 착해. 선생님 요즘 세수하는 스킬이 좀 줄은 것 같아요. 네, 세수를 세수 안 돼. 알아들었어. 알아들었어. 눈곱을 떼야죠. 눈곱을. 옳지. 눈곱을 깨끗하게. 그렇지. 아치 봐봐. 아치는 내가 떼주면 되지? 오, 좋다. 무조도 가만히 있어. 그렇지. 착해. 그렇지. 고기 줘야지. 아치 고기 줘야지. 알았어, 알았어, 알았어. 조금 먹었니? 아픈 것 같기도 하고 안 먹은 것 같기도 하고. 착해. 신경 끌었나 보다. 얘 밥 안 줘서 신경 끌었나 보다. 알았어, 알았어. 밥 줄게. 좀 있으면 얽히겠다. 줄게. 나도 이렇게 찍으면 어떡할까요? 이렇게 하고 있는데. 자. 아니야, 깜짝이야. 옳지. 왜 싸워? 아치 일로. 아치 여기 있네. 아치 여기 있네. 아치 여기. 맛있지? 왜 그래? 웃겼냐, 아치? 아치 웃겼냐? 맛있지? 이 뒤에 있어, 아치. 아치도 이제 살을 잘 먹어. 얘들이 안 먹는 사료가 이제 먼저 왔어. 얘들은 물고기를 안 먹더라고. 생선을 조도 난리야, 조도. 어? 다 먹으면 줄 거야. 내가 당했네, 아치야. 얘는 여기다가 눈을 두고 있나 봐요. 응? 응? 너도 줄 거야. 너 것도 있잖아. 기다리면 줘, 형제가. 다 똑같이 줘. 눈이 얘는 옆으로도 달려가봐. 깜짝 놀랐어. 나 뒤집어서 주는데. 얘는 지금 벌써 사료 아까 또 줬잖아, 그치? 그래서 벌써 다 먹고 이거 더 많이 먹었잖아. 아침은 참 느리게 먹고 덜 먹어. 네. 얘는 선택하라고. 벌 받았어.